সন্মিলনৰ শান্তি চুক্তি 2.3 দফা প্ৰত্যাহাৰৰ দাবীত অৱস্থান ধৰ্মঘট। অজনজাতীয় বাবে তথা আসন সংৰক্ষণ কেতিয়াও নামানো APHLC। শাৰদীয় বতৰ অসমৰ চোতালত কাতি বিহু। চোতালত তুলসী গছৰ তলত পবিত্ৰ বন্তি গজিৰে আলোকিত ঘৰে ঘৰে। চিংথং পৰিষদীয় সমষ্টিত ভূমিহীন লোকৰ মাজত মাটিৰ পট্টা বিতৰণ। নমস্কাৰ, ষ্টুডিঅ'ত মই পৰকজ্যোতি শৰ্মা। এতিয়া কৈছোঁ অসমীয়া প্ৰাইম টাইমৰ বিতং বাতৰিলৈ। পাৰ্বত্য জিলা কাৰ্বি আংলং তথা পশ্চিম কাৰ্বি আংলঙত শান্তি চুক্তিৰ 2.3 নং দফাক লৈ তীব্ৰ ক্ষোভ আৰু অসন্তুষ্টি এতিয়া অব্যাহত আছে। হামৰেণ পৰিষদীয় সমষ্টিৰ ৰংহিৰিত শান্তি চুক্তিৰ 2.3 নং দফা প্ৰত্যাহাৰৰ দাবীত APHLCৰ নেতৃত্বত সোমবাৰে ৰূপায়ণ কৰা হয় অৱস্থান ধৰ্মঘট। শান্তি চুক্তি 2.3 দফা অনুসৰি অজনজাতীয় লোকৰ বাবে তথা পৰিষদীয় আসন সংৰক্ষণ কেতিয়াও নামানো। শান্তি চুক্তিত উল্লেখিত উক্ত দফাটি শীঘ্ৰে প্ৰত্যাহাৰ হ'ব লাগে ইত্যাদি শ্লোগানেৰে হামৰেণ পৰিষদীয় সমষ্টিৰ ৰংহিৰিৰ আকাশ বতাহ উত্তাল কৰে ধৰ্মঘটকাৰীয়ে। শ্লোগান দি দি ৰংহিৰি হাতে হাতে প্লেকাৰ্ড ফেষ্টুন লৈ তিনিআলিৰ পৰা ৰংহিৰি LP স্কুললৈ শোভাযাত্ৰা বাহিৰ কৰে APHLCৰ কৰ্মীয়ে। উল্লেখ্য যে হামৰেণ পৰিষদীয় সমষ্টি য'ত বিৰাজমান বিজেপিৰ শক্তিশালী স্থিতি। এনে পৰিস্থিতিত APHLC Hamren সমষ্টিৰ সভাপতি মণিৰাম তেৰণ আৰু সম্পাদক মোহন তেৰণৰ নেতৃত্বত বিশাল সমদল আগন্তুক কাৰ্বি পৰিষদীয় নিৰ্বাচনৰ বাবে লক্ষণীয়। Hur kechodot labangso risim asong lapen Bharat Sorkar atum angbong lamdon kachetok hala ingdeng 263 along la seat kep thu ke lake India detpi aphan ta ingpupi ang nangji pu laso kachetok along jasemet pet Hamren arat ta pini ke aning kithi aning kejangje lake joilut un-e aning pini chepaklanglo. Lapen dak Ronghidi anang binangkok athe abang lahelo, Hamren along ke jasemet pet Mogosing Timung akehai si Hamren arat aphan ke papilu hak hangjang si keklem. Kilu binong ta kali, rat atum reset chini sitame kether kehap pensi anadi pen ta rat aphan pathur haihedet lapu-an si nangkeklem. Sita pini ani dak nangbikok pen abangke Hamren arat ta aning kithi abangke chepaklang haipo, chepaklang hailo pusi pini ta angthek keklanglo. Lapen non ephrang ke dak arat tame nangthodunpo. Dak pen pini angthek klang-etlo. Lasi non Karbi Anglong arat kachetong Hamren arat pen sitame laso kachetong ke ongdung atum ke aning kithi aning kipung aning kejangje ke chepaklangdunpo. Lapen netum dak arat pen kipuji pu abangke risim kangtang ke-ot asong atum pini ani ke BJP along chepa-okdun-etlo. Alanglitum ke hala keche kebe atum aphan ta election kepathur along pahaidet ta chok, longle patta pidet ta chok, sakuri pidet ta chok, contract pidet ta chok pu kachekroidun atumlo. Pini ani ke athema risim kangtang ke-ot atum Hemprek amen pen heling o amung omdong pen kachesong, ha habit haram ingnam along ingnit ingphan chepachek pen kachesong ke pini ani ke hala keche aso atum aphansi chesong pirong pangthek ke nangklang thuroklo. Athema BJP alongsi chepa-okdun thuroklo ke. Lapen hala BJP atum aphan ta netum pinrem nangkokpo. Athema risim kangtang ke-ot asong atum lamdon kachetok along BJP asong atum kiludun chok ajoine, Karbi Anglong Autonomous Council team Karbi Anglong atum kiludun chok, hakhi pu amen pen kiludun chok ajoine si hala seat kep ke la open for all mate det dia meni aphan ta ingpupi ang nangji pu alam nangkeleroklo. Athema CEM Tuliram Ronghang akehai amenang angho pen kebar alamlo, Doctor Himanta Biswa Sarma Assam a Chief Minister si pulo, la seat kep ke ingpu ang nangji pu ke Tuliram Ronghang akehai si ningjelo. Tangte pini pen ke? Pini pen ke alanglitum alongsi dodunpo. Kopi aning kepophe pensi nangli BJP kache-o-iklo? BJP along an ke ning dokde ke kilu lapen keduk aphan ta kelang ponpe apotlo lasi neli ta pu. Kevang. Neli damtang Congress alongsi dodunbom he. Amat neli ta ko-an ne cherap chetodun kabor-idun pen ali thangnat ta chethek-ongle. Lasi pini arni abangke lapu nathu kedodunsi kemepo, lapu sar atum alam ta arjulongbomlo mati. Lasi news langdunbomlo, lapu dodunsi kemepo, amatsi APHLC alongsi chepa-okdundet. শৰতৰ সেউজীয়া আহিনৰ বোকাচাত উঠি আহিল কাতি বিহু। শৰতৰ সেউজীয়া আহিনৰ বোকাচাত উঠি আহিল কাতি বিহু। ঘৰে ঘৰে, চোতালে চোতালে তুলসী গছৰ তলত গৃহস্থই পবিত্ৰ বন্তি জ্বলাই প্ৰাৰ্থনা কৰিছে বছৰটোৰ বাবে ঘৰ তথা বিশ্ববাসীৰ মংগলৰ বাবে। শস্য পথাৰৰ ধান পকাৰ আগন্তুক কৃষক ৰাইজ অভাৱ অনাটনত পৰে বাবে কাতি বিহুৰ আন এটা নাম কঙালী। যদিও কাতি বিহু কেৱল কঙালী বিহু নহয়, কাতি বিহু মানেই পবিত্ৰ সময়ৰ আগমন, দুখৰ পিছত সুখৰ দিনৰ আগমন। সমগ্ৰ অসমবাসী ৰাইজক কাট নিউজ গোষ্ঠীৰ পৰা জনোৱা হ'ল পবিত্ৰ কাতি বিহুৰ শুভেচ্ছা। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত চিংথং পৰিষদীয় সমষ্টিত দেওবাৰে 723টা ঘৰ ভূমিহীন লোকক মাটিৰ পট্টা প্ৰদান কৰা হয়। পট্টাসমূহ আনুষ্ঠানিকভাৱে বিতৰণ কৰে পৰিষদীয় সমষ্টিটোৰ MAC তথা স্বায়ত্ত পৰিষদৰ EM Pradip ৰংপিয়ে। উল্লেখযোগ্য যে বৃহত্তৰ লং-এ, লংপুই, জালুক, লাংটিং, বিচিত্ৰী আদি অঞ্চলৰ এই লোকসকলে মাটিৰ পট্টা অবিহনে যুগ যুগ ধৰি বসবাস কৰি আহিছে। পৰিষদে এইসকল লোকক স্থায়ীভাৱে বসবাস কৰাৰ সুবিধা কৰি দেওবাৰে পট্টাসমূহ আনুষ্ঠানিক বিতৰণ কৰে। অৱশ্যে অঞ্চলটোত প্ৰায় 2000টা পৰিয়ালে মাটিৰ পট্টা নোহোৱাকৈ বসবাস কৰি আহিছে। এই সন্দৰ্ভত জানিব পৰা মতে তেওঁলোকৰ বাবেও পট্টা প্ৰদানৰ ব্যৱস্থা কাৰ্বি পৰিষদে ব্যৱস্থা গ্ৰহণ কৰি আছে। আনহাতে উক্ত সভাতে বিভিন্ন ৰাজনৈতিক দলৰ পৰা 149টা পৰিয়ালে নিজ নিজ দল ত্যাগ কৰি BJP দলত যোগ দিয়ে। সভাত EM Pradip ৰংপিৰ লগতে পশ্চিম কাৰ্বি আংলং জিলাৰ BJPৰ সভাপতি ৰদীপ ৰংহাং, সম্পাদক ৰাজু ভট্টৰায়, জয়সিং বংৰো, খৰসিং সেনাৰ প্ৰমুখ্য বহু দলীয় নেতাকৰ্মী উপস্থিত থাকে। আজি আমি কাৰ্বি আংলং অট'নমাছ কাউন্সিল হৈ 723 পট্টা বিতৰণ কৰা হৈছে আৰু পাবলৈ আছে আমাৰ 2300 আৰু পট্টা পাবলৈ আছে, সেইটো আমি সোনকালে উইদিন 2-3 উইকছ আমি ডিষ্ট্ৰিবিউট কৰিম। আজি আমাৰ টোটেল 149 houses join কৰিছে। তাতকৈ, তাত তাৰমানে বিশেষ ASDC দলৰ বেছি আছে, কংগ্ৰেছৰ অলপ আছে আৰু APHLCৰ অলপ আছে। দেশৰ প্ৰধানমন্ত্ৰী, অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ নেতৃত্বত যি উন্নয়নমূলক আঁচনি ইতিমধ্যে জনসাধাৰণৰ মাজত লৈ গৈছে, তে তাত মানে সেই লক্ষ্য ৰাখি বা জনসাধাৰণে এইটো দেখা পায়, আজি বিভিন্ন ধৰণৰ এলানি যি কাৰ্যসূচী আপোনালোকে দেখা পাইছে, মাছ জইনিং প্ৰগ্ৰামবিলাক, আজিও তেনেধৰণে এই চিনথং মণ্ডলৰ অন্তৰ্গত 140টা পৰিয়াল SDCৰ, সাতটা পৰিয়াল কংগ্ৰেছৰ আৰু দুটা পৰিয়াল APHLCৰ পৰা জইন কৰিছে। তে এনে যিটো দেখা পাইছোঁ, প্ৰতিদিনৰ যি মানে আমাৰ সভা সমিতিত জইনিং যিহেতু চলি আছে, আমি জিকাটো নিশ্চিত, নটাতে জিকিম। তা হাইকমাণ্ডে এতিয়া প্ৰাৰ্থীটো কাক প্ৰদান কৰিব, তেনেধৰণে আমি নগৰাকী প্ৰাৰ্থীয়ে জিকি আহিব, এইটো নিশ্চিত। বটদ্ৰৱালাংচৰ পৰা জাছনিং ৰিপৰ্ট, কাট নিউজ। সময় হৈছে বাণিজ্যিক বিৰতিৰ। It's midnight and you're struggling to find a medical store to get a medicine? Now, it's not a thing to be worried about. Alon Medical Store, the first ever medical store opened by among the Karbi. It's open 24/7 and you would find all kind of medicine over here. And you can also order medicine that are unavailable at the moment. So visit Alon Medical Store opposite Diphu Medical College. To know more, contact 9365037618. বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। কাৰ্বি স্বায়ত্তশাসিত পৰিষদীয় নিৰ্বাচন যিমানে কাষ চাপি আহিছে, সিমানে পাৰ্বত্য জিলাখনৰ ৰাজনৈতিক ৰেহ ৰূপ সলনি হ'ব ধৰিছে। চলিছে ইদল এৰি সিদলত যোগদানৰ আখৰা। একেদৰে সিংহাসন পৰিষদীয় সমষ্টিৰ বৰ্তমানৰ MAC তথা কাৰ্বি পৰিষদৰ EM Amar Singh টিছৰ প্ৰতি তীব্ৰ ক্ষোভ উজাৰি BJP ত্যাগ কৰি যোগদান কৰিছে APHLCত। সিংহাসন পৰিষদীয় সমষ্টিৰ অন্তৰ্গত মাঞ্জা ৰংবং হিদি ভোটকেন্দ্ৰৰ 50ৰো অধিক পৰিয়ালে BJP এৰি ছিক্স শ্বিডিউল সংৰক্ষণৰ সমৰ্থনত থকা APHLCত যোগদান কৰিছে আনুষ্ঠানিকভাৱে। কাৰ্বি পৰিষদীয় নিৰ্বাচন নিচেই চমু চাপি অহাৰ সময়তে উক্ত ভোটকেন্দ্ৰৰ বৃহৎ অংশই BJPৰ EM Amar Singh টিছৰ সমৰ্থন এৰি আঞ্চলিক দল APHLCত যোগদানৰ ঘটনাই যথেষ্ট তাৎপৰ্য গ্ৰহণ কৰিছে। লক্ষণীয় যে যোৱা 4 ছেপ্টেম্বৰ কেন্দ্ৰ ৰাজ্য চৰকাৰ আৰু ছয় বিদ্ৰোহী সংগঠনৰ মাজত হোৱা শান্তি চুক্তিৰ 2.3 নং দফাক লৈ অসন্তুষ্ট ৰাইজে বিজেপি এৰি এপিএইচএলচিকে ধৰি অন্য ৰাজনৈতিক দলৰ প্ৰতি আগ্ৰহ অনাগত পৰিষদীয় নিৰ্বাচনৰ বাবে তাৎপৰ্যপূৰ্ণ দেখা গৈছে। আনহাতে সিংহাসন পৰিষদীয় সমষ্টিৰ একাংশ বিজেপি সমৰ্থক ৰাইজে বৰ্তমানৰ জনপ্ৰতিনিধিৰ প্ৰতি ক্ষোভ উজাৰি এইদৰে যোগদান কৰিছে বিৰোধী দলত। Aphan nangpahai noi, nangpahai noi, nangtum aphan ke rong black topping atovar nangpipo pulo, nangke Rongker adim ahem nangkimpipo pulo. Lahai nangchechak-et pen, lahai nangchechak-et pen ta ajat ta netum aphan abangke non abangke ahem le dam ta netum abangke nangchingki ta nangchingki kelo, nanglang ta nanglanglelo. Nanglang ta nanglanglelo, non netum aphan ke ajat ta akam ta nangpipedetlo. Rong pine job card pine alam ta avelo, ajat ta avelo, non netum aphan ke ajat masi masi avelo. Bang ke nangpulo. Ta nangchechak hoi pe election vote pipi ako ke nangchechaklo he. Je nangtum nephan nangpahai noi, kopima facility nangpi ne nangpipo. Ta non facility ta nangpipe, ajat ta nangpipe, black topping atovar nangpi ta nangpipe, ajat ta nangpipe non. Ante laso aputhak aphan. Neli abangke ne ke pai avelo. Mane kopilo, ye laso arleng hai ke nangchongthui tanglo. Nangchongthui tanglo non mane neli aphan abangke ne ke klem masi klem undelo, mane ajat election ahut puna vote pine puta pai avelo, pis masi pipelo. Selam. News Desk Report, KAT News. পৰিৱৰ্তনকামী বিজেপি চৰকাৰৰ দিনত অতি দুৰ্গম তথা ভিতৰুৱা গাঁৱৰ কথা নকলোৱে যেনিবা। ডিফু বজাৰৰ পৰা মাত্ৰ 5 কিলোমিটাৰ নিলগত অৱস্থিত ৰামসিং ইংহি গাঁৱৰ ৰাইজে সুদীৰ্ঘ দিনৰে পৰা ভুগি আহিছে খোৱা পানীৰ অভাৱৰ সমস্যা। চৰকাৰৰ বিয়াগম জনস্বাস্থ্য কাৰিকৰী বিভাগে ঢুকি নোপোৱা এইখন ৰামসিং ইংহি গাঁও। ডিফু টাউন বজাৰ এলেকাৰ পৰা মাত্ৰ 5 কিলোমিটাৰ নিলগত থকা গাঁওখনত বাৰিষা কালত বানপানীৰ সমস্যা, মাটি খহনীয়া সমস্যা, খৰাং বতৰত আকৌ চিৰাল ফাটে মাটি। এনেবোৰ কাৰণত অভাৱগ্ৰস্ত গাঁওখনত অত্যাৱশ্যকীয় খোৱা পানীৰ বাবে কৰিবলগীয়া হয় ভীষণ হাহাকাৰ। পৰিষদৰ কংগ্ৰেছ, এএছডিচি, বিজেপি আদি ক'ত চৰকাৰ আহে? সাংসদ নিৰ্বাচন, বিধানসভা নিৰ্বাচন, কাৰ্বি পৰিষদ নিৰ্বাচন, ক'ত আহে, ক'ত যায়? ৰাজনৈতিক দলসমূহে নিৰ্বাচনৰ বতৰত ক'ত প্ৰতিশ্ৰুতি দি যায়, তাৰ পিছত নিৰ্বাচন শেষ, প্ৰতিশ্ৰুতি শেষ। এনেদৰে পৰিস্থিতি হোৱাত দৈনন্দিন জীৱন যাপনত বছৰ বছৰ ধৰি অনেক জীয়াতু ভুগি আহিছে গাঁওবাসীয়ে। অভাৱগ্ৰস্ত ৰাইজে সেয়ে বৰ্তমান চিএম তুলিৰাম ৰংহাং নেতৃত্বাধীন পৰিষদীয় চৰকাৰক গাঁওখনৰ ৰাইজক এনে পৰিস্থিতিৰ পৰা উদ্ধাৰৰ বাবে আহ্বান জনাইছে। Diphu pen kilometer 7 ne sok kahelo ajak kahelo do. Lapen te nelitum kejun alang avarsai avepin. Lapen te bangphutin sorkar le vang sitame lang la election ahut abangke lang nangrappo pupo seta la election pardet te tingni te ti. Bonsitame non pini nelitum la Ramsing Inghi arong ke pini penap arong alilo, rong barim. Rong barim thektik, ove kethom ove phli arong lo, ho, ASDC aphrang pen ta dak ke rong dolo. Bonsitame ASDC atum aphan tame nelitum tovar cholanglo, bonsitame nelitum aphan laso lang kejun avarsai nelitum aphan nangpiji ma pu nangpi thekthe. Bonsitame Congress ahut ta lasonlo, nelitum ko-an one labangso alang kejun longji aphan nelitum batai batai sitame nelitum choningri dunbomlo, bonsitame nelitum aphan labangso avarsai nelitum aphan nangpi thekthe. Sitame pini arni nelitum rat pen thurpak, kebi kethe aklimang phar do-an pen nelitum ko-an one laso alang kejun longji aphan nelitum laso kesung chechak un-e si nelitum labangso pini ke rat pen thurpak si labangso an alang sitame nelitum pini la, lake arleng arlok lapen ta arleng ta dingpik. News Desk Report, KAT News. আজি অসমীয়া prime time বাতৰি ইমানতে সামৰিছোঁ। ধন্যবাদ।